กราบสบายดียามสวยจ้าพี่น้อง สบายดีตอนสวยๆ จ้า ป้าบัวปิดฮ้านลงมาอัปเดต น้องบิ๊กกับพ่อเกี่ยวข้าววันแรกให้พี่ให้น้องได้เห็นจ้ะพี่น้อง เกี่ยวได้หลายแล้วจ้ะ เพื่อนสาวป้าบัวก็มาเด้อมื้อนี้ มาเกี่ยวข้าวล่ม เป็นอะไรเฮ้ย ไหวบ่ ไหวอยู่ ไหวอยู่ อีเด้ ไปไวๆ แล้วได้พี่น้อง แนวข้าวมันบ่หนาเนาะพี่น้องเนาะ ข้าวมันบางๆ ข้าวป้าบัวนะ ได้หลายเติบแล้ว มีหลานมาซ่อยสองเครื่องพี่น้อง หลานชายป้าบัว ของเพิ่นแล้วแหละ และเหลือแต่ข้าว อันข้าวงันนั่นแหละ ส่วนข้าวอัน ข้าวเหลืองเพิ่นแล้วเรียบร้อย เพิ่นก็เลยมาซ่อยลุงพรกับน้องบิ๊กจ้ะมื้อนี้ อัปเดตน้องบิ๊กจ้ะพี่น้อง ลูกชายหล่าป้าบัวเฮ็ดได้ทุกอย่างเด้อ น่ะ หาวแต่เมื่อวานนี่พี่น้องเอ้ย พาไปเบิ่งน้องบิ๊ก ไปทางใดล่ะนี่ นี่พี่น้อง ก็สิเสียงดังแหน่จักหน่อยเด้อจ้ะพี่น้อง เกี่ยวข้าวซุมื้อนี่บ่เงียบได้จ้ะ ลุงพรลาวก็สิว่า ลาวว่าลาวสิเอาบริเวณในที่อ้อมฮั้วไว้นี่แหละจ้ะพี่น้อง นี่ เพิ่นสิตีโค้งมานี่ ไปเถียงนานี่ ทางเบิ่งมื้อนี้เพิ่นสิเสร็จบ่ สามเทิกเพิ่น เพราะว่าตัดมื้อนี้ มื้ออื่นก็สิหยุด หยุดมัดหั้นนะพี่น้อง บ่ไว้ใจ บ่ไว้ใจฝนเนาะ โอ้ ลูกชายข่อย ชุดดำๆ นำหลังหมู่ โอ้ย มีแต่เทิกเลยเนาะ มันก็ไปเรื่อยๆ แล้ว ข้าวมันข้าวบางๆ พี่น้องเอ้ย มีแต่บักเทิก น่ะพี่น้อง บิ๊กซี่เฮ็ดแล้ว หัวอีกได้เห็นแม่ เป็นอะไรลูก ไหวบ่ ฮะ ฮะ ไหวบ่ ไหวบ่ เป็นอะไรคือบ่ เพิ่นมักเว้าแบบนี้แหละ มักเว้ากับลูกแม่ บิ๊ก เอาอันนั้นอันนี้ให้แม่แน่บ่ แต่ว่าเฮ็ดพี่น้อง มักพะโล้แม่แบบนี้ นี่ แต่พอได้ซ่อยแฮงพอไปได้พี่น้องเอ้ย สามเทิก อู้ย เสียงเครื่องพี่น้อง กะสิแล้วแล้วนี่ สิสุดฮั้วแล้ว ถือว่าไว เพราะว่ากินข้าวเช้าจั่งได้ลงมา ก็เหลืออยู่ประมาณสี่โค้งตรงนี้ ขึ้นไปเถียงนานี่ ส่วนเจ๊เจี๊ยบกับเพื่อนสาวป้าบัวเกี่ยวบ่อนมันล่มแคมฮั้วแคมเฮือนพี่น้อง บ่ฮู้ว่าเพิ่นถ่ายคลิปหรือบ่ เจ๊เจี๊ยบก็ได้ ได้หลายเติบพี่น้อง ได้หลายเติบแล้ว ใช่ แต่ว่าเด็กๆ เด็กๆ ว่างมื้อนี้มาซ่อย บ่ไว้ใจคนพี่น้อง ย่านเพิ่นบ่รีบปุ๊บปั๊บมา ข้าวป้าบัวแห้งบ่งามแล้วพี่น้อง ตัดแล้วแล้วก็ โอ้ย อีต้นเด้ อีต้นข้าวข่อยเด้ เบิ่งพุ้น มาปะฮั้วข้าวเพิ่น ข้าวเพิ่นกับข้าวป้าบัวคนละเวอร์ชันกันเลยพี่น้อง ข้าวเพิ่นมีแต่ฮวง งามแป้งงามบาง ปีที่แล้วข้าวป้าบัวก็แบบนี้แหละพี่น้อง แบบนี้แหละ เป็นอะไรลูกฮะ เมื่อยบ่ บ่เมื่อย เก่งลูกข่อยเก่ง เก่งได้เนาะพี่น้อง น้องบิ๊กเก่งได้เนาะ อ่ะลุยลูกลุย เหลืออีกไฮ่น้อยหนึ่งก็จะสิได้โค้งไปพุ่นแล้วจ้ะ ไปเบิ่งเพื่อนสาวป้าบัวกับเจ๊เจี๊ยบก่อน เป็นไปเทิงใดแล้ว ไปพี่น้องไป มันเป็นอะไรเพื่อน เกี่ยวข้าวหรือเกี่ยวหญ้า โตกะเลาะเกาะเอาแต่ฮวงข้าว เฮ้ย โตสิไปเกี่ยวหยังนั่นนั่นเด้ หวดไปเบิดแล้ว หวดไปเบิดมันก็เมื่อยฟรีแหละเนาะ เบิ่งแน่พี่น้อง เบิ่งแน่ บ่ได้มีข้าว กะบาบเด้ กะบาบข้าวเด้ กะบาบข้าวเด้ โอน เกี่ยวอันหยังน้องพ่อ มันบ่ได้มีข้าวมีอิหยังจำได้เฮ้ย อันนี้นะ ก็เอากอหัวไปโลด เนาะ มันสิไปหาเลือกเอา มันก็บ่มี บ่มีแล้วเฮ้ย เด้สิแล้วแหละ มันก็มีอยู่ซ่ำนี่แหละ หม่องมันล่ม กับแถวฮ่มขามแล้วมันล่มอยู่บ่ ส่วนหลายก็สิอยู่นำฮ่มไม้หั่นแหละพี่น้อง เพิ่นอัว เพิ่นล่ม น่ะ เพื่อนกันไม่ทิ้งกัน ถึงเวลาก็มาลุย จ้า จ้า ช่วงนี้เพิ่นบ่ค่อยได้มาเด้อพี่น้อง น้องบอยออกลุยงาน บ่มีผู้ใดไปรับไปส่งเพิ่น มื้อเช้าก็เจ๊เจี๊ยบ ใช้บริการเจ๊เจี๊ยบไปรับมา มื้อแลงก็สิผู้เก่าหั่นแหละคือ โอ้ย ผักกะแยงเอาเด้อเฮ้ย เองพ่อเลยได้ มึงแน่พี่น้อง ผักกะแยง เอาผักกะแยงไปนำ กำลังหอม ซ่ำนี่นะ ตากกะแห้งไว้เฮ้ย ลมวงๆ นี่ ซ่ำสีเขียว ซ่ำสีงาม หาตากอยู่ฮ่ม ของป้าบัวแห้งเรียบร้อย เก็บไว้เรียบร้อย ได้บักหลายๆ หนึ่ง เขียว ชุ่มอุ้มอุ้มทุ่มคือเก่าเด้อพี่น้อง ป้าบัวไปพึ่งลมไว้ ป้าบัวบ่ได้ให้เพิ่นโดนแดด ผักขะแยงนี่ มึงแน่นี่ มึงแน่นี่พี่น้อง ความงามเพิ่น พี่น้อง มันป่นทั้งข้าวทั้งผักขะแยง เขาเอาเครื่องดื่มเครื่องดื่มหยังมาให้สุโตกินอยู่เฮ้ย อยู่กระติกโอ้ ไปหากินโลดเด้อ ป้าบัวก็ปิดฮ้านแวบไว้แล้วก็แล่นลงมาพี่น้อง มาอัปเดตให้เบิ่งว่า เกี่ยวข้าววันแรกไปเทิงใดกัน เดี๋ยวป้าบัวก็สิขึ้นไปแล้ว เพราะว่าช่วงนี้เพิ่นเฮ็ดเวียก เพิ่นก็มาซื้อเครื่องดื่มน้ำแข็งน้ำเคิงอยู่ฮ้านป้าบัวก็ได้ มันบ่มีผู้อยู่ ป้าบัวก็ต้องได้อยู่ ก็ปล่อยให้เจ๊เจี๊ยบกับเพื่อนสาวลุย เอาผักขะแยงก่อนพี่น้องเอ้ย เอาโลด เอาโลด เอาผักขะแยงมาก่อน บ่อนอัน บ่อนแล้วก็แล้วแน่แหละได้พี่น้องเอ้ย ทุ่งนาบ้านป้าบัวนะ เจ้าเพิ่นแล้วเพิ่นก็แล้ว แล้วเหลือแต่ของป้าบัวแล้วจักหน่อยก็ได้ อิหยังก็ แล้วเลยจ้า ย่างเอาผักขะแยงแล้ว แล้วโตย่างเกาะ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 เอาแต่ฮวงข้าวนี่หมอ โตย่างเหยียบเกาะเกาะเกาะเอาโลดเฮ้ย ฮวงข้าวนี่เนาะ มันมีหน่อยๆ นึงนะนี่นะ ห้าวฟาดไปโลด ห้าวฟาดไปเอาอัน เอาหญ้าตากแห้งไปให้งัวอีกบ่ เว้าอันใดก็ได้ เอาไปให้งัวมัน ปะไว้ให้มันมาเล็มเอง มันบ่ดีบ่ มื้ออื่นก็เริ่มกู้ออกแล้ว เริ่มกู้ น่ะ สี่เทิกน่ะ สุดแถวแล้วเด้อพี่น้องเอ้ย พุ้น สุดฮั้ว บ่แม่นสุดแถว สุดฮั้วแล้ว เพิ่นก็สิได้โค้งขึ้นมาแล้วบัดนี้ รอบค่ำอาจสิแล้วเนาะ รอบค่ำอาจสิแล้วบริเวณในฮั้วนาป้าบัวนี่ กลุ้มใจนำอัน ข้าวป้าบัวนี่พี่น้องเอ้ย เห็นเลย เมื่อยใจ ปีนี้มันต่างปีกายแท้ๆ เด้อเอ้ย ปีกายนี้ เอาจนอันนี้ สองไฮ่ต่อรถ ปีกายนี่นะ สองไฮ่นี่พี่น้อง นี่ สองไฮ่นานั่นนี่ นาไฮ่น้อยๆ นั่นนี่นะ เต็มรถจูรูปีที่แล้วนี่ มัดข้าวนะ ความมันงามนะ ปีนี้ 10 ไฮ่มันเต็มบ่ อย่าประมาท อย่าประมาท ลูกชายหล่าข่อยกะไหว สู้ ลูกชายหล่าข่อยว่า พี่น้อง สู้ๆ น้องบิ๊กว่า ไป ป้าบัวกะสิพาพี่พาน้องขึ้นไปเทิงเมือเฮือนฮ้านแล้วจ้ะพี่น้อง อำลาพรากจากแล้วมาอัปเดตการเกี่ยวข้าววันแรกให้พี่ให้น้องได้เห็นว่าน้องบิ๊กกับพ่อไปเทิงใด จั่งใดเนาะ ยังติดตามกันต่อไป ตอนต่อไปจ้ะพี่น้อง ปล่อยให้เจ๊เจี๊ยบกับเพื่อนสาวลุยดอนหน่อย มันอันนี้แล้วพี่น้อง มันล้ม เขาเจ้าตัดบ่ได้ ก็ปล่อยให้เพิ่นกอไป สิแล้วเลยล่ะ เพราะว่ามันเป็นฮ่มไผ่ฮ่มหยังแน่เนาะพี่น้อง ใกล้ฮ่มไม้ ข้าวก็สิเป็นลักษณะนี้แหละ แต่ว่ามันบริเวณฮั้วเนาะ เครื่องปลูกของฝังกะอย่ามัน เสียสละไฮ่เดียวนี่ละ แต่ละปีกะสิเป็นอยู่ไฮ่เดียวนี่ละพี่น้อง ใช่ เขาไปจั่งใดบัดนี้ไวๆ ไปไสลูก สิไปไส เสื้อแขนยาวก็บ่ใส่ เออ สิขึ้นไปเอาเสื้อแขนยาว ก็ว่าอยู่ เห็นว่าลุยก็ลุยอีหลีล้อนี่ ฮะ เออ ใส่เสื้อแขนยาวจบดี มันจั่งบ่มุ่นมาลูก อำลาพรากจากแล้วจ้าพี่น้อง พบป้าบัวคลิปหน้าจ้า ไปแล้วจ้า